혹시 거절 잘 못하시나요? 싫어도 웃으면서 괜찮다고 하고 힘들어도 참는 게 익숙해지셨나요? 그러다 보면 남들은 편해지는데 나만 점점 힘들어집니다. 근데 있잖아요. 그건 착한 게 아니라 나를 너무 뒤로 미루고 있는 상태일 수 있습니다. 계속 그렇게 살면 상대는 당연하게 여기고 나는 점점 지치게 됩니다. 그래서 이제는 조금 달라져도 괜찮습니다. 첫 번째 작은 것부터 거절해 보셔도 됩니다. 지금은 어려워요. 이 한마디면 충분합니다. 두 번째, 모든 사람에게 좋은 사람이 되려고 하지 않으셔도 됩니다. 그건 애초에 불가능합니다. 세 번째, 내 감정을 조금 더 먼저 생각해 보세요. 내가 힘들면 그건 이미 신호입니다. 마지막으로, 나를 지키는 건 이기적인 게 아니라 건강한 선택입니다. 이제는 남을 위한 착함보다 나를 위한 선택을 해보셔도 괜찮습니다.